Poshe sini, aiki sana tau biri poshe. Sana lagi hena tang lepas poshe kasih bu. Om lagi hena. Lahir bi mana? Lawur apa masuk lagi dalam waktu? Selain sini hena tahu cara ke poshe kama ni. Aduh di gad gad abdul kang satu dengan janu siapa? Okay baby, aduh singju rom tu na. Pai gola ke bag bag kalau. Semua shock game pun bujung. Aiki yang mana khali bersih. Jian cak jian pom pom ni tu muka ni sihir lagi sih. Batang si jong cak sih jong ni. Ina aku jina, ina aku jahana kau kiri. Kena tolong mana? Kau kuda hero je. Jahana kau kiri sih jong borai jong bapa pom dah lelai mana macam. Maya aku kau ngasih dia muka kau kiri. Nada kuda hero sih jong lai. Nada kau blind man ngaku lai. Ngasih dia shopping cakap ni kau kiri. Nada. Eh. Mami tangi. Mami tangi nak pergi. Kau kaki. Ada maya pos. Eh, siapa leh nak foto? Ado ngasih dia koi shopping ke sahur le? Ado ngasih aku leh tahu tu pasi kerone. Sih kita tak kira itu. Siapa leh nak? Polis ni tu pun bisa lah kerja leh. Ado aku ngasih cara tu dia koi kerone. Yen cakap apa mana? Yen cakap ni? Kau kau. Yen cakap ni ado ngasih nak koi yongcak, shengju, cakap itu yang usang itu. Mana? Koi ye, kangsi bumbu mangga, shengju yoling ni mesti tangi. Polis ni. Aina, kau cai kelapa, lantern lembur. So, tu aina, video tu hujan ni memang, memang tu penting. Karena apa information pun bijak orang kan. Apa ini si aja jacket kelih, memang papi biar orang jauh kau ki minta ada kek di laser punya. Ado, tapi aina minta ada kita salah kau laser tu, memang tu penting. Karena apa ini sistem setup juga kan. Case karo ni, apa orang kalau dia ki biggest cashback kau ki app ni, ado si ki true tu kita dek. Si kita cuci lagi ya koi Amazon lagi, ada si gari gari ni Mintra ada kaccha bener. Koi na pesan, koi na khasan tak cukup tu pesan. Em lakh tu, na pot lagi tu rogo. Koi na proses tu rogo macam tu pesan. Koi tu kana betul lagi, pot tu kau kong mana tu nado. Kita koi tu kana bawa research, mungkin apa tu kana bawa. Ada tu gigi si kita cuci cash, kena orang cash karu aje. Si aje description tu link apa sahaja. Ada segala app tu jilok kuksi lah. Ya ya, ini kesan. Ash, okay. Ado mem koi ki cash karu app se yang tu simple step tu, mungkin koi na sum si je koi ni use tau biaya bawa. Ado ini mereka tajer ke. Ado tu jisah tu jisah jah. Kagak tu. Usi jarak tu emadi. Ado si dek jarak tu tu kau koi memang tu, apa ni koi ki koi main kita ubi betul. Ado tu kau koi final ni tengah tu je. Ado final jadi show show orang kalah wakanda tengah si dek. Kalian kalah nak wakanda. Tahu tu. So. Kayno ada di tiar pa? Are you ready? My brother, mawang jawab apa? Kamu syang lehurun. Ngasih dia ikut the, mai syari, puter ke heavy mo? Wang ang itu kurung mo mana? So, are you ready? Three, two, one, start. Play there. Tahu ini sih mana? Sih jus dia. Macam apa orang sah? Dia ni kau eh. Mau siapa ni? Yeah, man.
这扛不住的呀没得了เล็กตะเลียวเลยตะวินเนี่ยใครดูตาซาเบตเตอร์ดันเนี่ยเบตเตอร์ดันเบตเตอร์ดันล่ะชิคกี้ล่ะชิคกี้ยังไงชิคกี้ใช่หรอชิคกี้ใช่มาอุปกรณ์ปั๊บอีกสินักเล่าหอตั้มใจไอ้ห่าเลยกูได้นอนที่กระดองตะสลักมาจ้ะซักกระดองปั๊มจ้ะซักปั๊มไอ้ยัยนายเป็นซักปั๊มจ้ะเล่นไหมจ้างปั๊มไหมจ้ะเว้ยไอ้ยัยเลยก็ตุ้งจ้ะท่านยังรึเปล่าเหรอมันใช่ยังไงหรอเว้ยดูดิมัวปนิสเปนลมต่ำมัวหามาดูเลยมุกใส่เขาเลยเขาใส่ฉันตัวแม่อัมเซเลนเซไอ้นั่งกันไหมตัวอีน่าอุเจนะซีดีปนิสเปนลมต่ำปูตาเลยปนิสเปนปูจึงไงแล้วแม่อัมตักไอ้นั่นท่านยิ่งจะรบกวนคีสคาร์โรเอฟจะกำมันดาวน์โหลดตรงนี้ไปด้วยซ้ำซ้ำสเตปอันนี้ตั้งหาไฮเจอร์เก็บอ่ะคุยซีไอ้กิ description ที่เอาไปลิงก์ดูซังบีโร่อ่ะดูก็25 rupees ซับจูฟังเนี่ยบ้านบ่ซีกิลิงก์ซีจะไอ้กิ description ตายก็ที่25 rupees ซับจูรีวาร์ดไปฟังเนี่ยบ่อ่ะดูก็ซีซังบีระมาตุ้งด่าคุยดูก็สมัยนี้แอปเสียทุกลานี่ลิงก์ดูซังกันด่าดูก็ install ตัววิโร่แอปเสีย install ตัววิโร่มาตุ้งด่า install ตัวเราก็ส่งกิมมิงกี้ happy เลยนี่ก็ซีเล่ย์เล่ย์เลยก็มิง happy เลยนี่ดูก็อ่ะป้าบ่แอปสามาให้ตายดูก็ true ด้วยมั้งคุยซีกิ true ด้วยเฮ้ยลุยฟังกันบ่เนี่ยบ่แม่ลอยนึกว่าแม่มินทรายจิโอเกย์ลอยนึกว่าสิ่งจุดเดือดพังกันนี่ตัวสิสังก์ก็ตุ๊ดตุ๊ดก็ยังขั้นละจีตุ๊ดตุ๊ดใช้เงินไปต่อหนี้ไปต่อก็ที่เราคุยประชาคนนี้รีวาร์ดสิ่งใดจริงจีสิรีวาร์ดสิ่งใดก็ตัวมาไอ้กี่แม่ก่อนตัวสังเกตว่าข้าวว่าตัวแม่ไอ้เนี่ยหันตักไอ้เนี่ยเลยกี่บัตรเจ็คตัวตุ๊ดกี่จุดใครโดนพังเงี้ยตัวรีวาร์ดไอ้ประชาสิ่งใดแม่มีงอตัวช่วยจะตบไปลงในดีสคริปชั่นเดียวเลยตัวดิเชลเลนเซ่เมลล์มันจะสั่นละสิครับไอ้เนี่ยสิมันต้องเดินต่อเรื่อยไปสิ่งที่ป่าดิมันก็จะมาจากการหลังก็บีกเรดตัวนุ่งไอ้เจ้าอีกน้าอุจงก็สิ่งเดียวตัวน่ะมาจากก็สิ่งที่ทับนิสเต็ปมันก็ตั้งไอ้เนี่ยหายแล้วก็ไอ้คนตัวจะมาเนี่ยจะปีกเรียบเนี่ยว่า
อะตัวมากอีกทิ้งมือยังไงทาวเวอร์สเตียมากขึ้นส่งกันเลยมิจิกาทาเลยอะตัวยังไงก็ฟุตซีกิทาวันจงสุดตัวอีสุพอนจูพังนี่พังหมดขังเดือบพุ่งชีนะสมมติเราไม่ได้จริงจริงก็ว่าเราจะดีมากขึ้นอ่าทุกที่แม่มาคุยมาค่าทุกคนแม่ทุกคนปฏิเสธที่น่าอุเลนทาวเวลจงทาวเวลมาคลุกง่ายขึ้นจงอันตรายแม่มีเจตเต็นเมนต์ให้ตรายก็แม่มีบิดดาให้ตรายอ่าตัวทาวเวลจะส่งนะว่ามาจูต่อรอยาเลยก่อนนั่นไงทาวเวลยาเลยก่อนไอ้มิจิกี้ต้องทารักกันนี่นั่งมันยิบทัวร์ทาวเวลจงนี่จงขังเด็กคนนี้ฮ่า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 ฮ지금아직아바이터가그냥고기미네거의도쇼드디아르레디포라트러블오브더컨트롤오브더간간간라우비터즈터즈터즈오케이아다이뮤직타저개과아아마드는나하마송드지야아이뮤직타막칸막칸라송드지야막칸망아니는송드지니막칸라이디아가마하이드노아거기캐릭터망아게터오케이니캐릭터망아네베나비자드지아마카레고타이나번나쳇지면냥와이나마똥잡으니아마망하이하이자리도야라베드디야쇼아무도내가송두지야아거기레샤비거기레샤비마사라드나마사카라바자라떠오르가야나마사야나해나바자도고사니도마사바자로도해나해나바자비샤떠올쪽이도아주고정도로 so music start 야봐야ชาบีโอ้ยคิดตั้งยืดตัวไปเลยดีนะก่อนโอ้ยใช่หลักตัวแรกกันอ่ะบอกแล้วก็สุดท้ายถัดแล้วก็ไปเลขีนั่งแค่ทายาบีจังก็อันนี้ถัดแล้วก็จงเลยนะอันนี้ก็จงงก็โลเรนด์นะมีชีวิตอยู่แล้วนี่ so ready 1 2 3 make it start คุณจะไปหาอะไรดีนะยูบลักดีดังนี้ยูบกังกูดงอันนี้ไปดีกันทำไมจะกินอะไรอาจจะมันก็ใช้เพย์จูงยี่เนาะมันเพย์จูงยี่เนาะอะไรกันมั้งเพย์จูงมั้งเอ้ยหุ่ยจริงจังเลยอะไรกันมาทั้งที่น้องมาเพย์จูงอันนี้ชัวร์เลยก่อนผมสูบที่น้องมาเพย์จูงลูกพี่จะงัดใจนะไปดูฟุตบอลเก่งลูกป้าก็มาให้ได้เก่งก่อนชินะมาเพย์จูงลูกป้าเพย์จูงรับตัวไว้ได้เก่งคุยสิคุยตั้งโนริก่อนคุยตั้งคุยไปได้เลยก็มวยน่ะหลักคุยมวยมวยตลอดเลยสุดท้ายคุยกี่คนเมลัมเชิดอะไรก็สุดท้ายก็แค่ชงมวยต่อพี่ก็ใช่ไหมอุดได้เลยมวยจุดจุดปุ่นเนี่ยให้ดีให้พี่ช่วยตั้งยี่ห้ออุดอุดหน้ามาเนี่ยเชิดตลอดโอเคคุณเรดี้วันที่สี่ไปดูอะไรบ้างอะไรเนี่ยชาบีจำเรียนได้ละงั้นก็คือมาทั้งยืนหน้าโมทุกคนมาทั้งยืนหน้านั่งคุยกี่ยูสุดตั้งเอาเราก็หลักว่าพังมุชาเลยดีนะทับันจงบ่ามันว้าวนะมันยังอะไรทับันจงว่าถูกอะไรรู้แก่ประชาชนเราจุยอะไรกันขันบังคับดูอะดูคุ้มตรงมุพีเนี่ยขันบดาชิบันดับนำเที่ยงขันบังคับดูอะดูทับันคุ้มโอเค so ready 1 2 3 music start ready so sorry you are what come on here there we are ทำให้ผมตั้งใจนะคุณเป็นก่อนทำให้ทำอะไรเลยอารมณ์เป็นยังไงนะคิดอะไรคุยกับมวยตาเลยอะไรเนี่ยไม่ได้ส่งไปกี่ก่อนชุดแต่ต้องออกทัดแล้วก็ส่งไปเลยนะในการส่งให้ไปต่อไม่ได้ก็ตกใจเลยหรอได้ในการส่งไปต่ออันนี้สิบกุ๊บชั่นหรอยี่สิบกุ๊บอันนี้ยาวปุ่นเนี่ยเป็นนุ่งดังดิสิบกุ๊บมีดีอ่ะไอ้ที่เราไลน์มีนุ่งไปนะนุ่งดังดิสิบกุ๊บที่ยาวปุ่นเนี่ยต้องทำสาระก็ต้องไปจานเองอ่ะอันนี้ตัดสินละโอเคชอว์ guys บอกฉันได้ไปตัวนี้ก่อนโอเคบอกฉันจะไปทำกางมุ้งเลยนะชุดที่พัฒนาเราคุยตรงงานจะเรียกว่าตัวเ
他唱功，他唱功，他唱功。让我啥子了嘛？快点，快点，快点！看我这里。我想做平底平底脚位位。啊，对，他看我干这里。啊，都说我们，你坐起。啊。弄来一遍，好。昨天比昨天弄来一遍，给你 subscribe 都比较么 ，like 都比较么 ，share 都比较么 ，WhatsApp group 紧张。啊，如果没有买的，还搬家吧。Guess 卡罗 app 都，随便说一点呐。哎， description 都要有零食装备那个 ，25 rupees 包那是空着的呢，也装备那个随便说一点呐。当罗都比了 use 都比哟，都跟司机的，我都知道嘞。弄来一遍，你们要改变台子了么？说，刚来帮啊，来帮啊，来一发，来。